আমরা যারা ইকানো আছি সব মুসলমান নায়নি? যদি কুনু কেউরর সন্দেহ থাকে যে আমরা 16 আনা মুসলমান নায়, আমরার মধ্যে গুমরাহির আসর আছে, আমরার আকিদাত ভুল আছে, তা অইলে আমি এখন সংশোধন অই যাই, আপনারা আমি সহ। পড়উক্কা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহর নবীয়ে ফরমাইন, এই কলিমা আমার উম্মতে উচ্চারণর পরে যদি মলকুল মউতর মুলাকাত নসিব অই যায়, আমার উম্মত মারা যায়, আল্লাহ রব্বুল আলামিনে তার রুহটারে জান্নাতুল ফিরদাউসো পৌঁছাইয়া দেইন। পড়উক্কা সুবহানাল্লাহ। সুতরাং চিন্তার কুনু কারণ নাই। কে পাক্কা ইমানদার আর কে বেজাল মুসলমান, এই খবর দুনিয়ার কুনু মানষে জানে না, কুনু নবী অকলেও জানইন না। একমাত্র যে বানাইছইন, যেইন তৈরি করছইন, রাজাধিরাজ সম্রাটের মহান সম্রাট আল্লাহ সুবহানাহু ওয়া তাআলা ছাড়া আল্লাহর কসম আর কেউ জানে না। সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইছইন, "মান মাতা ওয়া হুয়া ইয়ালামু আন্নাহু লা ইলাহা ইল্লাল্লাহ দাখালাল জান্নাহ।" এক ব্যক্তি মারা গেল, কলিমা পড়িয়া মরি গেছে, তুমরা তারে কলিমা পড়িলাইছে আর মারা গেছে, কুনু সন্দেহ নাই, আল্লাহ রব্বুল আলামিনে তারে জান্নাতো পৌঁছাইলাইছইন। আমি আপনে গৌরব করার কুন্তা নাই, আছে? মাতইন না? অহংকারর কুনু বিষয় নাই। অহংকার অইলো আল্লাহ রব্বুল আলামিনর কুদরতি চাদর। পড়উক্কা সুবহানাল্লাহ। দুনিয়ার কুনু মানষে অহংকার করে যদি কবিরা গুনা করলো, বড়াই করে যদি কবিরা গুনা করলো, জাহান্নামর আমল করলো, একমাত্র বড়াই করইন যদি আল্লাহ আহকামুল হাকিমিন ছাড়া বড়াই করার অধিকার আর কারো নাই। আমার আল্লাহ রব্বুল আলামিনে হাদিসে কুদসির মধ্যে ইরশাদ ফরমাইরা, "আল কিবরিয়াউ রিদাই।" অহংকার, গর্ব, গর্ব করা, অহংকার করা, বড়াই করা আমি আল্লাহ রব্বুল আলামিনের কর্তব্য, এটা আমার কুদরতি চাদর। পড়উক্কা সুবহানাল্লাহ। সুতরাং আমার হাজিরিন, আমার বন্ধু অকল, আপনে আমি মনে করতাম, আপনে আমি মনে করতাম, আমার চাইতে কমিনা, আমার চাইতে নিকৃষ্ট, আমার চাইতে বদআমল মানুষ আল্লাহর জমিনো আর নাই। এই যদি ধারণা পোষণ করতে পারে, মনে রাখইন জানি আপনে আমি আল্লাহর আরশো বালা মানুষ হিসাবে হয়তো রব্বুল আলামিনে নাম লেখবা। সুবহানাল্লাহ। কুনু এক ঘটনার পরিপ্রেক্ষিতে, আমার টাইম শেষ অই যায়। এইন আমার মেহমান, বন্ধু মানুষ, খুব মায়ার মানুষ, মাফ করইন জানি বেয়াদবি। আল্লাহর রসুলে, আমি ঘটনাত যাইয়ার না, কুনু এক ঘটনার পরিপ্রেক্ষিতে সাহাবায়ে কেরামরে উদ্দেশ্য করি কইলা, এক জরা চেহারা রাগ দেখাইয়া কইছইন। সুবহানাল্লাহ কউক্কা। সালাসুম মিন আসলিল ঈমান, সালাসুম মিন আসলিল ঈমান, ঈমানের স্তম্ভ হচ্ছে তিনটি, ঈমানের মূল হচ্ছে তিনটি, ঈমানের বুনিয়াদ হচ্ছে তিনটি। পড়উক্কা সুবহানাল্লাহ। কয়টি? আল্লাহর রসুলে ফরমাইন, "আম্মান ক্বালা লা ইলাহা ইল্লাল্লাহু।" যে আল্লাহর বন্দায় ঘোষণা দিলাইছে, "লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া আর কুনু মাবুদ নাই, আল্লাহ ছাড়া কুনু আইনদাতা নাই, আল্লাহ ছাড়া কুনু বিধানদাতা নাই, আল্লাহ ছাড়া রিজিকদাতা কেউ নাই।" আমরারে তো আমেরিকায় খাওয়ায়, জমিনে খাওয়ায়, বেয়াইয়ে দেইন দেইন, বেয়াইরে খুজিয়া 500 মানুষ খাওয়ায় খায়, ঠিক না বেঠিক? জাইজ না নাজাইজ? মাতইন না, বেলা মাততা না, উপরে পড়ি যিবো। নাজাইজ। ও বেয়াই, আমার গুষ্টি বড়, আমার ফুয়ার বন্ধু বান্ধব বেশি, আমার মাউগর গুষ্টি বড়, সুতরাং 800 মানুষ ছাড়া আমার অইতো নায়। আপনে মানুষ বাড়াউক্কা, বাড়াউক্কা, বাড়াউক্কা। নাজাইজ, নাজাইজ, হারাম, হারাম। বেজার অইরান? ফুয়াইন যারা বিয়া দিতা এরা কিছু বেজার অইরা। বুলে, "বেটায় দুধর ভাতো ছালি ফালাই দে।" হাছা না বেছা? হাছা না? রসুলুল্লাহর সুন্নত, আমি কিছু কমিন মানুষ, মাতিমু অতা। রসুলুল্লাহর সুন্নত, রসুলুল্লাহর সুন্নত মানি আল্লাহ রব্বুল আলামিনর সুন্নত। পড়উক্কা সুবহানাল্লাহ। আল্লাহর নবীয়ে আল্লাহ ছাড়া কুনু কথা কইতা না, আল্লাহ ছাড়া কুনু হুকুম দিতা না, আল্লাহর ইজাজত ছাড়া আল্লাহর নবীয়ে কুনু ফরমান জারি করতা না। وما ينطق عن الهوى إن هو إلا وحي يوحى। আল্লাহর ইশারা ছাড়া আল্লাহর নবী একটা কথাও বলতেন না। সুবহানাল্লাহ। আরো আস্তে, আরো আস্তে, আরো আস্তে। সুবহানাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ। বেটায় দাড়ি কাটে আর মুছ রাখে, এগুরে কিতা কয়? মাতইন না, ফাসিক নেন, বেজার অইন না যেন। দাড়ির জাগাত দাড়ি রাখে না, আলগা জাগাত রাখে দাড়ি। এই উদাহরণ দিয়া অখান বুঝাইয়ার। বিয়ার অলিমা সুন্নত, অলিমা সুন্নত। বিয়ার দিন কইনার বাপর উপরে জুলুম করিয়া বেটায় জমিন মান্দা দিয়া, লগ্র করি টেকা আনিয়া, দাদন টেকা আনিয়া, ফুড়ি বিয়া দিত বড় বিপদো পড়ছে। আর ডাকাইত অইলো বৈরাতে, ইগুরে দিত 7000। ঠিক না বেঠিক? ইগিয়ে খালি বাড়ায়। লন্ডনে যদি দামান মিলাই দিলায় কয় 1 লাখ, ঠিক না বেঠিক? ইন্না লিল্লাহ পড়লাম না। মেসাব হাফিজ সাব বেটা পাইছে দামান, আলিম পাইছে দামান, বিয়ার ঠিক। এরপরে হুনিলাইছে, পাইছে লন্ডনি দামান, কইছে ফিরাই দিলাও। মুসলমানে কাম করলো না কাফিরে কাম করলো? বড় করি কউক্কা, ফতোয়া আপনারা দেউক্কা। রাসূলুল্লাহ ফরমাইন, বিয়া দিও, বিয়া দিও, فاظفر بذات الدين تربت يداك। দিনদার পাইয়া ফুড়ি বিয়া দিও, ফুয়া বিয়া দিও, ভাত খাওয়াইতো কে, তুমার চিন্তার কারণ নাই, আমার আল্লায় জানইন। والله يرزق من يشاء بغير حساب। পড়ো তো সুবহানাল্লাহ। অলিমা সুন্নত, অলিমা কয়জনে করে? আর যারা করে, নাম বটকাইবার লাগি করে, সুন্নতর সওয়াব মনে করি করে না। ঠিক না বেঠিক? রাসূলুল্লাহ কইছইন, রাসূলুল্লাহর জমানাত বিয়া অইলো মসজিদো, সাহাবায়ে কেরামর বিয়া অইলো মসজিদো। আরক মুসলা বার অইছে, খালি কথায় কথা বার অই যায়। মোহরে ফাতেমি সুন্নত, মোহরে ফাতেমি সুন্নত। আমার মতো আদুলা মোল্লায় খালি মোহরে ফাতেমি সুন্নত। কুন সময়? ফুয়া বিয়া দিবার সময়। ফুড়ি বিয়া দিতে কয়, আপনার উম্মে হাবিবার মোহর সুন্নত। ঠিক না? উম্মে হাবিবা রাসূলুল্লাহর ওয়াইফ আছলা, স্ত্রী, সবচাইতে বেশি মোহর দিছইন উম্মে হাবিবারে রাসূলুল্লায়। এইন এক নেতার ফুড়ি, হযরতে আবু সুফিয়ান রাদিয়াল্লাহু তাআলা আনহুর মেয়ে, সুবহানাল্লাহ। সবচেয়ে বেশি মোহর আছিল, এই মোহর রাসূলুল্লাহ দিবার তৌফিক আছিল না। আবিসিনিয়ার বাদশা নাজ্জাশিয়ে রাসূলুল্লাহর পক্ষ তনে সেই মোহর আদায় করছে। আর অউ কারণে নাজ্জাশি মারা যাওয়ার বাদে আল্লার রসুলে তার গাইবানা জানাজা পড়িছইন। পড়উক্কা সুবহানাল্লাহ। সুতরাং গাইবানা জানাজা পড়ার সুবুত আছে, দলিল আছে, প্রমাণ আছে আল্লার রসুল থাকি। পড়উক্কা সুবহানাল্লাহ। আমার হাজিরিন, আমার উপরে পড়লে মোহর কমাইয়া আমি ফিতরা দিতাম, মোহর আমার ফিতরা 60 টেকা। ঠিক না বেঠিক? আর নায় ফিতরা 1600 টেকা, ইখান আলিম অকলে ওয়াজ করইন না। হাছা না মিছা? মাতইন না? 1600 টেকা না 1800 টেকা ফিতরায় আঙ্গুরর হিসাবে, কিসমিসর হিসাবে ইখানর ওয়াজ করইন না। 55 টেকা কিলা দিতা, আলিম অকলে ওয়াজ করইন, ঠিক না বেঠিক? গরিব ঠগাইয়া। এই عمل سے زندگی بنتی ہے، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ ناری ہے نہ نوری۔ পাগড়ি দেখাইয়া, দাড়ি দেখাইয়া, মিসওয়াক দেখাইয়া, তসবি দেখাইয়া, লম্বা কুর্তা দেখাইয়া, আল্লার কসম কেউ বেহেশতে যেতে পারবে না। إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم। আল্লার হাবিবে ফরমাইলা, মনো রাখিও আমার সাহাবায়ে কেরাম, চেহারা দেখাইয়া, সুন্দর দাড়ি আর পাগড়ি দেখাইয়া কেউ বেহেশতো যাইতে পারতায় নায়। নেক আমল না হলে পরে আমার ফাতিমাও আটকি যাইবা। ঠিক না বেঠিক? আপনারার খারাপ লাগের না নি? মনে মনে চাইরা হেন টান দিলাইতাম, দিলাইয়ার। এইন যদি আইতা না, তে কিতা করতায় আছিল? অউ তো আলম মেসাব দরকার আছিল না নি? তে তুলা আঙ্গাজ করো। সুবহানাল্লাহ কউক্কা। ফাঁক মারতায় না নি, ফাঁক মারতায় না নি, ফাঁক। অনো মানুষ শয়তান বনানো। ফাঁক মারিলাও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, কোমর সুজা অইবো, উঠি আইন না কেনে? লা ইলাহা ইল্লাল্লাহ। সুন্নত, গুলি আবার সুন্নত। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। পড়ুক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার হাজিরিন, খেয়াল করি হুনুক্কা, ওয়াজ কে করতাম যে, আমার কথা আমি কইয়ার, আমি হকল থাকি বড় বদামল। ওয়াজ যা করি, আমার নিজর আমল নাই, ঠিক না বেঠিক? এর লাগি দোয়া উপরে দি উঠে না। কিতা লাগি উঠে না? গুফর যদি নরম অয় আর উড়া যদি ফাক অয়, তে কিতা অইবো? কাপড় চুপড় বেটির বরিয়া শেষ নেন, মাতইন না? লগে লগে গোসল না করি ঘরো আইতে পারতো নায়, আমরার আমল লই গেছে নেন, মাতইন না? বেটা এটা ইশরাকর নমাজ পড়িয়া ফজরর নমাজ জমাতে পড়ছে, হকল নায়, ফজরর নমাজ জমাতে পড়ছে, হকলরে ডাকিয়া জিকির করি করিয়া লাঠি ডাকাইয়া ডাকাইয়া মসজিদো গেছে, যায় না নি? ইশরাকর নমাজ পড়িয়া ঘর তনে বারইয়া গেছে বন্দ, আইল কাটা দিত, আর এক বেটার আইল কাটিয়া তুরফান করিলার, চোখ মুজিয়া কাটের, মাতইন না? ঠিক না বেঠিক? আল্লাহু আকবার, ইন্না লিল্লাহ পড়ুক্কা। তাহাজ্জুদর নমাজ পড়িয়া গেছে বেটা বন্দ, তার জমিন হুকনা, লাগা বেটার জমিন পানিয়ে ভরা, তার কষ্ট করিয়া পেট ভরা দিয়া পানি জমাইয়া থইছে, ঠিক না বেঠিক? ফজর তাহাজ্জুদ পড়িয়া গিয়া খালল কাটি দিছে, খালল কাটল লাখান তার জমিন ভরাই লইছে, জাইজ না নাজাইজ? তাহাজ্জুদে কামাইবো নি? ই আমল আমরা আছে না নাই? মাতইন না? ইন্না লিল্লাহ পড়লাম। এর লাগি মুসলমান, কপাল ফুড়া মুসলমান, আমরার মাঝে বেমারে পাইছে, আমার পেটর কারণে আমি আপনারে গুমরা বানাইয়ার। কুনু আপত্তি নাই, আপনারা গুমরা ডাকউক্কা, গুমরা ডাকউক্কা, আমরা খুশি। যদি আপনার দাবি যদি সত্য হয়, আপনারা যদি সত্য কথা কইয়া থাকইন, আপনে সওয়াব পাইবা, নেকি পাইবা, বদলা পাইবা, আজর পাইবা, দরজা বুলন্দ অইবো। লা শাক্কা লা রাইবা ফি। ইন কেস লাউ ফারাদনা, যদি যারে গুমরা কইরায়, করায়, হে যদি গুমরা না হয়, ইনদাল্লাহ, হাশরর মাঠো আপনার অবস্থাটা কিতা অইতো? লম্বা লম্বা পাগড়িয়ে কামাইতো নায়, উন্দা করিয়া টানিয়া টানিয়া যা ফিরিস্তা অকলে জাহান্নামো লইয়া যাইবা। পড়ো নাউজুবিল্লাহ। কথা বুঝাইল গেছে নি? রাসূলুল্লাহ ফরমাইলা, যে মানুষে পড়িলাইছে, হি যুদ্ধর বছর ডরাইয়া নায়, যুদ্ধর বছর ডরাইয়া অনেক ডুমেও কলিমা পড়িছে না, মাতইন না? পাকিস্তানিরে ডরাইয়া অনেক ডুমে কলিমা পড়িছইন, ই টাইমে অইলে অইতো নায়। মনে প্রাণে, মনে প্রাণে আল্লাহর বন্দা যদি পড়িলায় লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহর নবীয়ে ফতোয়া দিলা, লা তুকাফফিরহু বিযামবিন, আমার এই মুসলমানর কুনু গুনা দেখিয়া, কবিরা গুনা দেখিয়া তুমি তারে কাফিরি ফতোয়া দিও না। লা তুকাফফিরহু বিযামবিন। আপনারা আরবি বিদেশ যারা গেছইন বুঝরা, মাসাত না পড়লেও। ওয়ালা তুখরিজহুল ইসলামা বিআমালিন। আল্লাহর রসুলে ফতোয়া দিয়া নিষেধ দিয়া কইলা, শাহাদত আঙ্গুল তুলিয়া ইশারা দিয়া কইলা, আমার কলিমা পড়নেওয়ালার কুনু উম্মতর বদ আমল দেখিয়া দায়রা ইসলাম তনে ধাক্কাইয়া তুমি বার করি দিবার অধিকার তোমাকে কেটা দিল? সুবহানাল্লাহ পড়লা না? মুসলমান কমাও কেনে? এত না? কেরো ঘরো আগুন লাগলে হকল দলর মুসলমান যাইন না নি নিবানিত? ই সময় কেউ কয়নি, "তুই কুন দল করস? খবরদার, ইনো পানি মারিস না," কইন। ই সময় মতলব, আমার কেরো ঘর বা স্যার, যেছা দল করউক। হাছা না মিছা? আল্লাহু আকবার। রুম বাঁচিলে কম্বল খালি, কিতা ওয়াজ করতা। আমি হকল থাকি বড় বেআমল। কিন্তু এই মোল্লা মুন্সি কিছু অকলর আইজুলামি দেখিয়া বরদাস্ত অয় না। আল্লাহর নবীর সাহাবী অকল, কি পর্যন্ত সাহাবী অকল, সুবহানাল্লাহ কউক্কা। হযরতে উমর আল ফারুক রাদিয়াল্লাহু তাআলা আনহু ইসলাম কবুলর আগে তলোয়ার লইয়া বার অইছইন, রাসূলুল্লাহর কল্লা আইনলাইতা, হাছা না মিছা? রাস্তাত পাইলা হযরতে নাইমে রাদিয়াল্লাহু আনহু, এক সাহাবী পাইলা, মাতইন না জানি। মাতাইল বুঝিলাইছইন তান চেহারা দেখিয়া বড় অবস্থা খুব খারাপ। উমরর তলোয়ারর সামনে যেইন পড়ইন উপায় নাই। ইয়া উমর, ভাই উমর, তুমি কই যাইতায়? বলে, আমি যাইতাম মুহাম্মদর কল্লা আনাত। পড়উক্কা নাউজুবিল্লাহ। আবু জেহেলে আগর দিন ঘোষণা দিছে, 100টা লাল উট দিমু, যে মুহাম্মদর কল্লা আনি দিতে পারবায়। পড়উক্কা নাউজুবিল্লাহ। হযরত নাঈম রাদিয়াল্লাহু আনহু কইলা, আগে, আরে বা, বেটাকিরে তো দেখারায় এতিম ফুয়া পাইয়া, তুমার ঘরর খবর লও আগে, তুমার ঘরও নষ্ট, আপনার তুমার মশার ফারা তুমি বুঝ পারায় না, মশা এমনে হামাইতরা আর বারইতরা যাইতরা। বুলে, কিতা অইছে? তে তুমার আপন ভাইর মুসলমান অইছইন আর বনি জামাই ইখান জানো না নি? বুলে, কিতা কইলে? হউ যে সিংহ কইছিল না নি, আমার রাজধানীত আরো কিগুরে তুই আইতে হিয়াল মামা দেরি করলে, আমার নাস্তাত দেরি অইলো। কিগুর আরোগু আছে রে? বুলে, ইন্দারাত দেখো, আইয়া আরোগু লুকায়। পড়ি গেল না নি? কিতা অইছে নাঈম? বুলে, আপনার বইন আর বনি জামাই। বুলে, হাছা করে নি? বুলে, অয়। হাছা গিয়া পাইছইন। বাট্টি করিলি গেলাম। বনি জামাই আর বইনে কোরআন তেলাওয়াত করতরা। সুবহানাল্লাহ বলো। আফদালুল ইবাদাতি তিলাওয়াতিল কুরআন। সুবহানাল্লাহ। রাসূলুল্লাহ ফরমাইন এক হাদিসো, হকল থাকি বড় ইবাদত আল্লাহর কোরআন তিলাওয়াত করা। সুবহানাল্লাহ। ওমরে গিয়া ডাক মারছইন, দুইজন লুকাই, ডরাইয়া, রুমে কাঁপের, শরীলে কাঁপের, থরথরাইয়া, খাজুরর পাতাত ডালো কোরআন শরীফর আয়াত লেখা, ওটা লুকাইতরা খালি আপনার খাতার তলে দি। গিয়া কইলা, আমার গেছে খবর আইলো, নিউজ আইলো, তুমরা দুইটা বুলে মুসলমান অইগেছো। কুন্তা মাতাত নাই, মৌনতা সম্মতির লক্ষণ নাই, মাতইন না? হ্যাঁ? আর সুকুত তাদুল্লু আলা রেদা। বুঝিলিলা ঘটনা ঠিক। ধরলা বনি জামাইরে, এমন ফিটা দিলা, ধরাশায়ী মাটিত। বইন দূর তনে দেখরা, স্বামীর মায়ায় বরদাস্ত অইছে না, কান্দা লইছইন, বইনরেও মারছইন। বইনে, বনি জামাই উঠিয়া ধানর ভাত খাইবার উপায় নাই। সুবহানাল্লাহ। ইন্না লিল্লাহ। বইনে মাইর খাইয়া কইলা, উমর, তুমি আমার বড় ভাই, তুমার শরীরো যেই খাত্তাবর রক্ত, আমি ফাতেমার শরীরো সেই খাত্তাবর রক্ত। তুমার সব শক্তি, জাগতিক শক্তি, কমপ্লিট শক্তি দিয়া তুমি ফাতেমারে দুনিয়া তনে বিদায় করতে পারো, আমার স্বামীরে বিদায় করতে পারো। মনো রাখিও, আল্লাহর কসম, কলিমা মুখ থেকে বিদায় করতে পারবা না। সুবহানাল্লাহ, আল্লাহু আকবার। উমর থামিলা, বইনে কইছইন, ডর লাগছে না? খাত্তাবর রক্ত তুমার শিরা উপশিরায় আমারও আছে, আমি তো সেই খাত্তাবর মেয়ে, তুমি খাত্তাবর ছেলে। বইন, কিতা কইছো? বুলে, কইছি। বুলে, কিতা পড়িছো হুনাও। বুলে, তুমি কাফির, তুমারে হুনাইল যিতো নায়। আতো দেও। বুলে, তুমি নজিস, তুমি নাপাক। বুলে, কিতা অইবো? গোসল করিয়া আওগি। সুবহানাল্লাহ কউক্কা। ইন্নামাল মুশরিকুনা নাজাসুন। সুবহানাল্লাহ। হযরত ওমর গোসল করি আইলা। আরবি মানুষ তো, তারা পড়া জানইন, সূরা তাহা তিলাওয়াত করলা। সুবহানাল্লাহ। কইলা, বুঝিলাইছি, আমারে মাফ করি দেও, আমি আইয়া তুমরার চিকিৎসা করমু। সুবহানাল্লাহ। রাসূলুল্লাহর বাড়িত ছুটিলা। তলোয়ার কিন্তু আবার এখনো রইছে খোলা। দারে আরকমো রাসূলুল্লাহ নাইন। সুবহানাল্লাহ কউক্কা। সিদ্দিকে আকবরও আছইন, আরো সাহাবী অকল আছইন। ওমরে যে সময় ডাক দিছইন, তরতর আরম্ভ অইছে। ইয়া রাসূলুল্লাহ, ওমর আইছে, ওমর আইছে। আল্লার রসুলে, আমি শেষ করি লইয়ার, আল্লার রসুলে কইলা, "ওমর আইরা তো কিতা অইছে? What আইলো গেল?" বলে, "ইয়া রাসূলুল্লাহ, যে আওয়াজ দিছইন আমরারে শেষ করি লইতা। মাতাইবা ইনো কিতা কররায়? তো মিছা মাততাম নায়, কইমু অতা করিয়া।" রাসূলুল্লায় কইলা, রসুল, এই মাতইন কেনে ইনো? জজবা বুঝ পারায় না নি? রাসূলুল্লায় কইলা, "চিন্তার কুনু কারণ নাই। ওমর যদি বালা নিয়তে আইয়া থাকইন, আমরা তানে ওয়েলকাম জানাইমু, স্বাগতম জানাইমু, খুশ আমদেদ জানাইমু।" পড়উক্কা সুবহানাল্লাহ। আমরা তানে আলিঙ্গন করমু, স্বাগতম জানাইমু, আমরা তানে সালাম দিমু, আল্লাহু আকবার। আর যদি কুদ্দেশে আইয়া থাকইন, তান তলোয়ার দিয়া আমি মুহাম্মদুর রাসূলুল্লায় তান গর্দনা দ্বিখণ্ডিত করব। আল্লাহু আকবার। দরজা খোলার সাথে সাথে উমরে কইলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি তো আইছি আমার গর্দনা ইসলামর তলে দিবার লাগিয়া।" আল্লার রসুলে কইলা, "নারায়ে তাকবীর, আল্লাহু আকবার।" পড়উক্কা, "নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার।" উমর মুসলমান অইলা, পড়উক্কা সুবহানাল্লাহ। "ইয়া রাসূলুল্লাহ, আজানর টাইম অইগেছে নি?" বলে, "কিতা করতায়?" বলে, "বতুল্লাত গিয়া আজান দিতাম।" বলে, "আবো না।" বলে, "কিতা কইন? আমি উমর মুসলমান অইছি, আপনে কিতা মনো করইন?" সুবহানাল্লাহ। আর লুকাইয়া আজান নাই, ইয়া রাসূলুল্লাহ। আমি উমরে আজান দিমু, আপনে হুনইন জানি। হযরত উমরে আজান দিলা, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। পড়ো সুবহানাল্লাহ। মক্কার চতুর্দিক থাকি বেটাইন বেটিন বার অইছইন, কে আজান দেয় রে, অত বড় সাহস কার অইলো? দেখইন দূর তনে উমর, খরেদি খট্টান দেইন। গাড়িয়ে কোনো সময় খরেদি মারে না নি? ওবা খরেদি দেও, আরো খান আইয়া হামাই গেছে। খরেদি মারে। ইসা তো আটে খরেদি। উমর কিতা অইলো রে, বিষয় কিতা? উমর মুসলমান অইয়া কিতা লাগে? উমরে ঘোষণা দিলা, ও মক্কার মানুষ, তোমরা শোনো রে কুফফারের দল। আল্লাহু আকবার। কেউ যদি চাও তোমরার বউরে রানী বানাইতায়, কেউ যদি তোমরা চাও তোমরার মারে এতিমা সন্তান হারা করতায়, মা বাপরে সন্তান হারা করতায়, কেউ যদি চাও তোমরার বাইচ্চাইন্তরে এতিম বানাইতায়, আসো, আমি উমর ইবনুল খাত্তাব আজকে রাসূলুল্লাহর হাত ধরিয়া মুসলমান হইয়া গেছি। আল্লাহু আকবার। পড়ো সুবহানাল্লাহ। আল্লার রসুলে কইলা, "ও উমর, তুমি সাধারণ মানুষ আর রইছো না। খিয়ারুহুম ফিল জাহিলিয়াতি খিয়ারুহুম ফিল ইসলাম।" সুবহানাল্লাহ। ইসলামের বিপক্ষে যারা শক্তিশালী, ইসলাম কবুল করার পরেও তারা আরো শক্তিশালী। সুবহানাল্লাহ। লাউ কানা বাদি নাবিয়্যুন লাকানা উমরু। আমার পরে যদি আল্লাহ তাআলায় কুনু মানুষরে নবী বানাইয়া দুনিয়াত পাঠাইতা, হযরত উমররে আল্লাহ রাব্বুল আলামিনে নবী বানাইয়া এই জমিনো পাঠাইলা অনে। পড়ো সুবহানাল্লাহ। রাসূলুল্লাহ নাম থইলা আল ফারুক। আমার সময় শেষ, আর কইতাম না। ভাইর লগে বেয়াদবি অইগেছে। অতা উমর ঘর তনে বারইতা, শয়তানে পিছর গেইটে বাতাস ছাড়িয়া বাগিতো। উমর বারইছইন, আল্লাহু আকবার। হযরত উমর গাছর তলে আইয়া ঘুমাইছইন, এহুদি বেটা গাছো বইছে, উমরর কল্লা কাটার লাগি, ঠিক না বেঠিক? ঘুমাই গেছইন তো, আইয়া জবো করিলিবো না নি, মাতো না? বড় বাঘা, জঙ্গল তনে আল্লায় ফাঁসি দিছইন, যা আমার উমরর সিকিউরিটি গার্ড হিসাবে যাও। সুবহানাল্লাহ। আরো আস্তে। বড় বাঘা আইয়ার উমরর কান্দাত বই থাকছে, কিবলামুখী অইয়া, রাদিয়াল্লাহু আনহু, হযরত উমর রাদিয়াল্লাহু আনহু ঘুম ভাঙছে। চোখ খুলার সাথে সাথে বাঘে, রয়েল বেঙ্গল টাইগারে তানে কদমো সালাম দিয়া তার জঙ্গলো চলিয়া গেল। হযরত উমরে কইরা, "কারণ কিতা রে, বুঝলাম না।" চতুর্দিকে চাইয়া দেখইন, গাছো বেটায় গোপনো ডাক মারলা, আয়, তরতরে কাঁপা আরম্ভ করছে, মনো করলা এগু এমনে পড়ি যাইবো। কইলা, "লামি যা, এমনে পড়িস না।" বলে, "আপনে মারবা না নি?" বলে, "না, মারতাম নায়, আয়। হক কথা মাতস্তে, সত্য কস্তে, মারতাম নায়।" লামছে। মাতাইছইন কিতা? বলে, "আমরার কাফির অকলর মাঝে সিদ্ধান্ত অইছে, আপনার যন্ত্রণায় আমরার কেউরর ঘুমে ধরের না। আপনারে যদি জবো করতাম পারি, আমারে বড় অঙ্কর পুরস্কার আমারে দেওয়া হবে। অউ নিয়তে তলোয়ার লইয়া আইছি, আপনে অনো মাঝে মাঝে আইয়া অনো গাছর তলে ঘুমাইন, আমি জানি। অউ আইজও আইছি, আইজও যদি আইন তে আপনারে ঘুমানির বাদে জবো করমু, নাউজুবিল্লাহ।" উমর রাদিয়াল্লাহু আনহু কইলা, "যা, তোরে ওয়াদা দিছি, মারতাম নায়, ইলা কাম আর করিস না। তুই বুঝছত নি আমরা কারা?" বলে, "বুঝিলাইছি আমি।" বা ছাড়ি দিছইন, গেছে গি। এক 10 হাত যাবার বাদে ফিরি আইছে, আইয়া ফাত পড়ি গেছে। পড়ো সুবহানাল্লাহ। পড়ো, আমারে পড়াউক্কা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহর নবী ফরমাইলা, এই কলিমা যদি এক পাল্লাত রাখা হয়, আর আল্লাহর জমিন, সাত জমিন যদি, আর সাত আকাশ, আর তামাম কায়নাত যদি অপর পাল্লাত রাখা হয়, কলিমার পাল্লা অনেক নিচে চলে যাবে। قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا. আল্লাহু আকবার। আল্লাহ রাব্বুল আলামিনে ফরমাইন, দুনিয়ার মানুষ জানিয়া রাখউক, তুমরার সারা জাহানের গাছ কাটিয়া যদি কলম বানাও, আর সারা দুনিয়ার পানি দিয়া যদি কালি বানাও, আমি আল্লার কলিমা লেখা আরম্ভ করো, সব কলম শেষ হবে, সব পানি শেষ হবে, আমি আল্লার কলিমা লেখা শেষ হবে না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই কলিমা পড়িয়া যদি কুনু আল্লার বন্দা দুনিয়া তনে বিদায় অই যায়, আল্লাহ রব্বুল আলামিনে ফিরিস্তা পাঠাইন, দম যাইবার সময় দুইজনরে আইয়া কয়, ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহু সুম্মা ইসতাকামু তাতানাজ্জালু আলাইহিমুল মালাইকাতু আল্লা তাখাফু ওয়া লা তাহজানু ওয়া আবশিরু বিল জান্নাতিল্লাতী কুনতুম তুআদুন। নাহনু আউলিয়াউকুম ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরাহ ওয়া লাকুম ফিহা মা তাশতাহি আনফুসুকুম ওয়া লাকুম ফিহা মা তাদ্দাউন নুজুলাম মিন গাফুরির রাহিম। আল্লার বন্দা, তুমি কলিমার উপরে অটল আছলায়, তুমি কলিমার উপরে তুমার জীবন গড়িছ, কলিমার হক অনুযায়ী তুমার পরিবার পরিজনরে তুমি গড়িছ, আল্লারে ডরাইয়া নবীর তরিকা মতো চলছ। আজকে চিন্তার কারণ নাই, আজরাইল আইবার আগে আল্লাহ রব্বুল আলামিনে তুমার সাহায্যর লাগি আমরারে পাঠাইছইন। সুবহানাল্লাহ। সুতরাং পাক্কা মুসলমান অওয়া দরকার। হি বেটা লাখান নায়। আল্লাহ তুমি বাঁচাইও, আর যদি পারো না, তে হউ সুকুম বুদাইর ভগবানে ধরিও। ইলা কইছিল না নি বেটায়? আল্লাহ তুমি বাঁচাইও তুমার আব্দুল হকরে, আর তুমি যদি বুড়া অই যাও, দুর্বল অই যাও, সুকুম বুদাইর ভগবানে আমারে আটকাইও, পড়ছে আর সেফটা হুতার গাম। ইলা মুনাফিকর কুনু দরকার আছে নি আল্লার? মাতো না। দুই সাহাবিয়ে ছাগল এক ফাল লইয়া আইলা। আল্লার রসুলে কইলা, "কেনে পাইলা?" "ইয়া রাসুলুল্লাহ, ফতে মক্কার পরে, ফাকতুলুল মুশরিকিনা হাইসু ওয়াজাদতুমর পরে, ইয়া রাসুলুল্লাহ, এক বেটারে পাইছি, ইগু বেদিন, অগুর ছাগল লইয়া আইছি, অগুরে মারিয়া।" আর একজনে কইলা, "রাসুলুল্লাহ, বেটা আমরা দে কলিমা পড়িছে।" হেইন কইলা, "ইগে ডরাইয়া পড়িছে।" আল্লার রসুলর চেহারা মুবারক কালা অই গেলো। রসুলুল্লায় কইলা, "আশাকাকতুম কলবা হাযা, তুমি যেইন মারলায়, অখান মনো করিয়া যে ইগু আসলে কাফির, ডরাইয়া কলিমা পড়িছে, তুমি তার কলিজা ফাড়িয়া ফাড়িয়া তার কলিজার ভিতরে কলিমা আছে কিনা দেখছলায় নি?" মাতইন না, মাতইন না। সুবহানাল্লাহ। আরক বেটার মারা গেলো। সবে সাক্ষী দিলা, ইগু বেনমাজি, ইগুরে কুনুদিন বালা কামো দেখছি না। ইয়া রাসুলুল্লাহ, তার জানাজাত যাইবার দরকার নাই। বলে, মাতিও না, আমারে জিবরিলে আমিনে আইয়া খবর কইয়া গেছইন, তার আমি দাফন কাফনর ব্যবস্থা করতাম। সুবহানাল্লাহ। আল্লার রসুলে তারে গোসলর ব্যবস্থা করলা, তারে দাফন কাফন করিয়া কবরো রাখিয়া কইলা, "ইন্না আসহাবাকা ইয়াজুন্নুনা আন্নাকা মিন আহলিন নার ওয়া আশহাদু আন্নাকা মিন আহলিল জান্নাহ।" ও কবরওয়ালা, তুমারে আমি রাখলাম আমার আত দিয়া, তুমার ভাইয়াইন্তে সাক্ষী দিরা তুমি জাহান্নামি, আমি মুহাম্মদুর রাসুলুল্লায় সাক্ষী দিয়ার তুমি আল্লার জান্নাতি। আইনানে লা তামাসসুহুমান নার, আইনুন বাকাত মিন খাশিয়াতিল্লাহ, ওয়া আইনুন বাতাত তাহরুসু ফি সাবিলিল্লাহ। ও সাহাবায়ে কেরাম, জানিয়া রাখিও, দুই ধরনর চক্ষুআলারে আল্লায় জাহান্নাম দেখাইতা নায়। যে চউখ বায়, বেটা অউক অথবা বেটি অউক, আল্লারে ডরাইয়া পানি বার অই গেছে, ই চউখআলারে আল্লায় জাহান্নাম দেখাইতা নায়। আর যে বেটায় আল্লার দ্বীনর মুজাহিদ অকলরে, আল্লার দ্বীনর মুজাহিদ অকলরে সহযোগিতা করছে, সাহায্য করছে, তবলিগিরে সাহায্য করছে, এরেও আল্লাহ রব্বু, আর যদি ইমান থাকে, তারেও আল্লায় দুজখ দেখাইতা নায়। পড়ুক্কা সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল, অনুরোধ করিয়ার আপনারারে, আমরা মুসলমান সারা দুনিয়ায় ছয় সাত, কাফির অকলর চাইতে আমরা সাত ভাগর এক ভাগ। 800 কোটি মানুষ সারা পৃথিবীতে, 150 কোটি মুসলমান আর সারা কাফির অকল। আল কুফরু মিল্লাতুন ওয়াহিদা, ঠিক না? মুসলমানর অউ যে দেড়ালি মুসলমান, ইগুনতা ফতোয়া দিয়া কমাইন না জানি। আমরা এখন আতাম বেশ অউক্কা, না নি? রসুলুল্লায় কইলা, অউ বেটিন বিয়া করি অইছে, তার হুরুতা বেশ অইন, সুবহানাল্লাহ কউক্কা। আর আমরা বাস কন্ট্রোলর ব্যবস্থা করি, উল্টা সমঝিলে আয়রে রাম, মাতো না? হ্যাঁ? রসুলুল্লাহ মানলাম নি? মাতো না বা, মাতো না। মেসাব আমার বিরুদ্ধে ওয়াজ করতরা, কিতা মাততাম? ঠিক না? সুবহানাল্লাহ। আমার কথা অনো শেষ, আমারে মাফ করইন জানি। আমি এক আয়াত পড়ছিলাম, "لن تنالوا البر حتى تنفقوا مما تحبون"। আল্লায় কইরা, তুমার হকল থাকি মায়ার বস্তু আল্লার নামে কুরবানি না করা পর্যন্ত আমি আল্লা তুমার উপরে খুশি অইতাম নায়। সুবহানাল্লাহ। ইব্রাহিমরে কইলা না নি, হকল থাকি মায়ার বস্তু কুরবানি করো, তাইন উট জবো করলা, উট জবো করলা, উট জবো করলা। কইলা না, এর চাইতে মায়ার, কইলা আমার ফুয়া ছাড়া আর কেউ নাই, 8 বছরি ফুয়া ইসমাইল। يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى। ও আমার কলিজার টুকরা বাইচ্চা, 86 বছর বয়সো ফুয়া পাইছইন। সুবহানাল্লাহ। কয় বছর? 86 বছর বয়সো। আল্লায় দিতা পারইন না নি? 86 বছর ফুয়া পাইছইন, 8 বছরর ফুয়া, 8-9 বছর, সুবহানাল্লাহ। কি সুন্দর ফুটফুটে জোছনা, তাইনও নবী। আল্লাহু আকবার। কইলা, "ও আমার কলিজার টুকরা বাইচ্চা, আল্লার পক্ষ থাকি আমারে আদেশ করা অইছে, আমি তুমারে জবো করিয়ার।" আমরা কইলাম, "আব্বা, তুরা তো মুল্লুক আমি আই" কইয়া, পিছ দুয়ারে বারইয়া নানা বাড়ি দৌড়, ঠিক না? মাতইন না? বাপে কাটিলাইতো আর বাড়িত বইমুন। সুবহানাল্লাহ কইলা না? কি জাত বাপ, বেটার বাপ, যেমন গাছ তেমন গুটা। সুবহানাল্লাহ। يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين। আব্বা, দেরি করইন না জানি, তাড়াতাড়ি, আমি রেডি, আমারে জবো করউক্কা। সুবহানাল্লাহ। পড়ো তো আল্লাহু আকবার। আল্লার নামে, অউ যে মাদ্রাসা যেখান, ইখানে আপনারা এলাকার মানষরে ফকির বানাইলিছইন। মাতে বড় করি কউক্কা। ডরাইন না জানি, দিলেও সওয়াব, না দিলেও সওয়াব। আল্লা খালি কইন জানি জি অয়। জি অয় কওয়ার লগে মউত অইযায় যদি জন্নতি। সুবহানাল্লাহ কউক্কা। বালা কামো মউত অইছে। মাতইন না। হউ যে বেটা, আমিরুদ্দিনে গান গায়, জালাল, কিতা আউলিয়া? নিজামুদ্দিন। আসলে ই নাম খান তো অইছে বেইমানি আন্দাজি। নিজামুদ্দিন হাদিসো পাইছি না আমরা। রসুলুল্লায় কইছইন, ইসরাইলি রেওয়ায়ত, বউত আগর এক বেটা, নাম নাই হাদিসো, বুখারী শরীফো আইছে। 100টা খুন করিয়া বেটা বেহেশতো গেছেগি, সুবহানাল্লাহ কউক্কা। আমি ইতা ঘটনা কইতাম নায়, আমার সময় নাই। আমি অনুরোধ করমু আপনারা, লম্বা চড়া কুন্তা নায়, আমার ভাই আপনারারে কইবা, একবার তা আমি সহ সবে জবো আত দিলাইতাম, আর মাসারে তুলা সাহায্য করতাম। একবার তা পকেট খানো আত দেউক্কা, 10 টেকা, 20 টেকা, 100 টেকা, 500 টেকা, মাদ্রাসারে সাহায্য করউক্কা। আল্লাহ তাআলায় আপনারে দুনিয়া আখেরাতে নেক হায়াত দিবা, সাহায্য করবা, কউক্কা ইনশাআল্লাহ, কউক্কা আল্লাহুম্মা আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى, জলদি জলদি, তাড়াতাড়ি দুইজনে আনো, জলদি আনো, জলদি উঠি আনো। এই আব্বা, ছুটো না। صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى الله.